여전한 이 마음 너와 나의 두 마음 영원한 약속인데 나만을 홀로 두고서 저 멀리 떠나갔나 젊음아 퍼져라 내 꿈 다시 피어나면 너와 나의 영원한 젊은 빛속 밝은 내 약속하이라 나의 영원한 젊은 빛속 생활성년 성공 자 이번에 다시 우리 이지은씨와 이예근씨입니다 자 가도록 할게요 멈춰 이지현 그 이유가 내겐 아픔이었네 고맙습니다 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 서글픈 아픔이었네 잊어야 하는 마음은 밝기는 아닌 듯이 내게 찾아와 조용히 손짓을 하네 땜에 스치는 찬 바람도 보고픔에 목이 메어 고개 숙이고 내게 솔직하던 가을비도 할 말이라도 작은 눈동자에 주를된다 잊어야 하는 이유가 내게는 아픔이었네 내게는 아픔이었네 이혜근 씨 소녀감상으로 불러줬어요 옛날 생각나네요 아 옛날 아니 이혜근 씨를 누가 이렇게 애엄마로 봐 아유 진짜 진짜 소녀 같으세요 아 둘 다 소녀 같아요 신권 씨 괜찮아요? 여기 꼭 나와야 돼요? 네? 나왔잖아요 다리가 자꾸 풀리세요? 네? 노래 한 곡이 이렇게 힘들 줄 몰랐어요 그러니까 다리가 풀려가지고 지금 저희가 더 힘들어요 훈련할 때보다 지금이 더 힘들어요? 네 태능이 힘들어요? 여기 상암동이 힘들어요? 상암동이요 상암동이요 미안해요 자 룰렛 돌려 주세요 멈춰 어? 어? 제 노래에요 어머나 야 이거 누가 부를까나 누가 부를까나 이 노래를 남자분들이 아 우리 심근호 씨 표정이 좋지 않은데요? 남자가 부르는 어머나 기대해보겠습니다 어머나 어머나 이러지 마세요 여자의 마음은 갈 때랍니다 안 돼요 왜 이래요 묻지 말아요 더 이상 내게 떠나지면 안 돼요 하나 오늘 처음 만난 당신이지만 셋 내 사랑인걸요 헤어지면 남이 돼요 모른척 하겠지만 좋아해요 사랑해요 사랑해요 거짓말처럼 당신을 사랑해요 고설 속에 영화 속에 영화 속에 영화 속에 영화 속에 영화 속으로 영화 속에 눈앞옵니다 영화 속에 감사합니다.